와, 전기세 미쳤네. 창문형 에어컨 한 달 써봤는데 후기 말씀드릴게요. 제일 먼저 전기세입니다. 에어컨 설치 전에는 25,000원 나왔었거든요. 설치하고 거의 풀 가동했습니다. 재택근무하느라 하루 종일 틀고 있었어요. 그랬더니 5만원 정도 더 나왔습니다. 많이 나온 줄 알았는데 계산해보니까 1시간에 83원 꼴이더라고요. 원래는 모기 걱정하시는 분들 전혀 그럴 일 없었습니다. 틈새를 잘 막아줘야 되는데 저희는 방충망을 잘 닫아줘서 모기 한 방 안 물렸습니다. 비 올 때 사용 못할까봐 많이 우려했었는데 이번 장마철에도 끄떡없이 잘 썼어요. 오른쪽 창문에만 설치하는 건 줄 알았는데 기사님께서 양쪽 다 설치 가능한 거라고 하시더군요. 냉방력은 말할 것도 없습니다. 여름 이불 사놓고 추워서 거의 겨울 이불만 덮었어요. 전 감기 걸렸어요. 내수구멍 물어보시는 분들 많았는데 이 모델은 자가 증발식이라 필요 없었습니다. 아, 단점이 하나 있는데 암막 커튼 끝까지 못 쳐요. 그래도 연장 키트가 막아주네.